สวัสดีครับ สวัสดีแม่หน่อยครับ สวัสดีครับ เอฟซีสาวน้อยเพชรบ้านแพงครับ ตอนนี้บรรยากาศสดๆ ไปกับลูกพี่มือเดียวเนี่ย เปลี่ยนกับลูกพี่ยังว่า ไปกับผู้จัดการมือเดียว เขาในเป็นผู้จัดการคือกันวะ เป็นจังไหนเนี่ย เขาบ่ได้หลับได้นอนบ่ นอนอยู่ครับ ไปนอนจั่งใส เอ้ย นอน โอ้ย อามาเดียวเพิ่นให้นอนผู้เดียวอีก นอนจั่งใส ในรถ บ่ นอนในห้องนะครับ นอนในห้อง ครับผม เอาว่าเมื่อคืนบ่ได้นอน เมื่อคืนนั่งอยู่หน้าเซเว่นสอดแจ้ง เออ อามาเดียวพาไลฟ์สดสอดแจ้งตักเลย 6 โมง 7 โมงเช้า แล้วไปงานเลย ไปงานเลย อ๋อ มีหม่องนอน แม่น้อยก็คือกันนั่นล่ะ หาหม่อง แม่น้อยก็บ่ได้นอน บ่มีผู้ใดได้นอนนี่ หาหม่องนอนบ่ได้ แม่น้อยไปยโสบ่ได้แม่นบ่ครับคืน แม่น้อยบ่ได้ไปยโส แม่น้อยอยู่บ้าน อ๋อ ออกไปวัง อันวิ่งออกไปวังเท่าไหร่ ตี 5 ครึ่งๆ นี่แหละ เมิดจังหวัด เมิด มันมีงาน อันไหนนะ หม่องใดแน่ พนมไพรก็บ่มี หม่องใดแน่ เอามาเดียว แล้วก็ไอ้ ฮะ อาจสามารถก็บ่มี ไปอาจสามารถก็บ่มีห้องพัก เช้ามื้อคืน พนมไพรก็บ่มี พนมไพรก็คือบ่มีเลย ยโส ยโสก็บ่มี ยโสก็แล้ว ป๊าด ยโสจังหวัดบักใหญ่ เอาถามแม่หน่อย เอา แม่หน่อย บุญบั้งไฟยโส เอา อันเห็นรถจอดข้างทางเต็มเลย เขาบ่มีหม่องนอนคือกัน เขาจอดนอน หาหม่องพักบ่ได้ โอ้ ม่วน บุญบั้งไฟใหญ่ บุญบั้งไฟใหญ่ ก็เลยหนีมานอนทั้งพี่ แม่น มันก็เป็นนางเหงาตอกเสาะตอกเสาะดีเนาะ บ่เหงาเด้อ ฮะ เพิ่น เออ เพิ่น พี่น้องเอ้ย หันหน้าผมเด้อ บูชากัณฑ์เทศน์ ทำเป็นแบบ พระมหาสมปองแหน่ บูชากัณฑ์เทศน์เพิ่นเนี่ย เอา หนึ่ง สอง สาม เออ เอามาเดี๋ยวเพิ่นนั่งเว้าเกือบ 2 ชั่วโมง อู้ สุดยอด อีหลีอะ คนเบิ่งอยู่ นั่งเบิ่งอยู่สอดแจ้งอะ นั่งเบิ่งอยู่สอดแจ้งเนาะ โอ้ สามสี่พันคน ก็สิเว้าเพิ่นแม่หน่อย ย่านแม่หน่อยไปเปิดเบิ่งอยู่ในไลฟ์อยู่ เปิดเบิ่งอยู่ ขึ้นเบิ่งอยู่ อันบ่แม่นแค่เอามาเดียวเว้าเด้ เพิ่นก็ไปคอมเมนต์ อันนั้นล่ะ เด้อ เพิ่นนอนก็บ่นอน อันนั้นก็บ่ได้นอนนั่น บ่ เบิ่งในของพ่อชิตา บ่ เออ เราบ่นอน พ่อชิตาก็เข้าไป พ่อนนท์ก็เข้าไป ก็อีหน่อยก็เบิ่งนำพ่อชิตา เดี๋ยวเอาพื้นบ่ได้ดอก เดี๋ยวเอาพื้นเว้าต่อหน้าโลด เอากล้าเว้าบ่ เอาบ่เอา เว้าหยังเว้าพื้นบ่ได้ยิน เออ หาเว้าพื้นเนาะ หาเว้าพื้นเว้าต่อหน้า อิหยังมาถามโลด อิหยังถามเลย สงสัยหยังถามมา โอ้ ทางนั้นเน็ตล่มนี่แม่ ทางนั้นสาธุ มีแต่ทางเข้าเนาะ เดี๋ยว มีแต่ทางเข้าเนาะ ไม่ เน็ตล่มเนี่ย เฮ้ย ไปลูกสาวกินน้ำมันได้ปะเนี่ย โอ้ กินปังๆ เด้อ ลูกสาวเด้อ ฟังอยู่ คันบ่นอน ประหยัดเนาะ เออ คันบ่นอนฟังอยู่ อ๋อ ไปเอาน้ำมันมาให้ลูกสาวกินได้ปะเนี่ย เขาว่ามึงเป็นปอบงามึง เขาเอาน้ำมันมาให้มึงกินแล้วมึงบ่รู้บ่ แม่น้ำมันนั่นแหละ มีแต่หนูถือคู่ เดี๋ยวเขาบ่ให้กินเหล้า แล้วบัดนี้หนูไปกิน ปิดห้องหนูก็ไปกดไป ไปกินเหล้าอยู่ไส ฮะ เอาซองหยังไปนั่น บ่เข้าใจ เอาไหม มึงไปกินเหล้าอยู่ไส ก็น้ำมันละลายมันคือ น้ำมันละลายน้ำเหล้าเด้อ ปาด จังนี้ กูต้า กูต้า ลูต้านี่ กินแล้วผิวใสมาเนี่ย สี่ มือละสี่ อยากสวยอยากใส อยากสวยอยากใสต้องไปกลางน้ำ คุณครับ มาลัยน้ำใจ กินวันละห้าห่อ เสีย เกินไป ห้าห่อเด้อ ขาวแท้เลย แม่น้อย ผมมีสูตรขาวทางลัด เอาบ่ขาวทางลัดเลย ถอดเสื้อสีดแม่มึงเย็นดิ แม่น สีดใส่เนื้อใส่หยัง ที่เขาว่าน่ะ มีอยู่แต่บ่ได้ขึ้น มันแค่ว่าอมอะ แต่ว่าคนบ่กินมันก็ยังมีความแบบมันนี่คือเก่า แล้วก็ขออนุญาตฝากต้อนพี่น้องนำเด้อครับ ไลฟ์สดกลุ่มปิดออนไลน์นะครับ ไลฟ์สดกลุ่มปิดออนไลน์ของเรานะครับ วันที่ 15 16 17 นะครับ เหมานะครับ เหมา 3 วันรวดนะครับ 345 บาทครับ แล้วก็แบบรายวัน 1 วัน 129 บาทครับ เฮาสิมีศิลปินรับเชิญนะครับ เป็นพี่แมนมณีวรรณนะครับ วันที่ 15 16 แล้วก็พี่นุ่นดำดงนะครับ วันที่ 17 ครับ พบกันบนเวทีของสาวน้อยเพชรแพงนะครับ แน่ๆ ครับพี่น้อง ทักเข้าไปได้เลยครับ มีสาวน้อยเพชรบ้านแพงแฟนเพจนะครับ บัญชีเดิมเงื่อนไขเดิมนะครับ